코로나19 재확진 판정을 받은 조 바이든 미국 대통령이 기침 등 일부 증상을 다시 보이는 것으로 전해졌습니다. 바이든 대통령 조치인 케빈 오코너 박사는 메모를 통해 대통령이 좋은 상태를 유지하고 있지만 약한 기침이 재발했다고 밝혔습니다. 또 바이든 대통령은 열이 없고 맥박과 혈압, 산소 포화도 등도 정상 수치라고 전했습니다. 바이든 대통령은 팍스로비드 치료를 받은 일부 환자에게 발생하는 코로나19 재확진 판정을 받고 지난달 30일부터 재격리에 들어간 상태입니다. 이에 따라 바이든 대통령은 오늘 미시간주의 반도체법 기념식에 화상 연설로 참석했습니다.